아 원래 여기 앞에 그럼 원래 같이 해야 돼. 내가 그거 아니까 보통 사람 카페 말고 안 하는데 나는 아니까. 이상하게 이 무릎이 아프네. 무릎을 들면서 펴지지가 않아. 또 해야 돼. 여기는 집에서 내가 도로에다 누워가지고 엄지 바꿔가지고 딱 돼. 맞아. 엄지 바꿔다가 이렇게 되나? 그렇지. 돌아가지고 뻑 돼. 힘을 필요 없이 엄지 바꿔가 딱 쓰고 있으면